กราบสวัสดีนะครับผม เอฟซีทางช่องยูทูบบุญชนกฟาร์ม ร้อยเอ็ด ทุกคนนะครับ แล้วก็สวัสดีพ่อพี่น้องนะครับผม ที่เข้ามารับชมคลิปของทางฟาร์มเฮาในมื้อนี้นะครับ ประจำวันที่ 7 ตุลา 2566 นะครับผม ทางฟาร์มเฮาสิมาเปิดแบ่งงัวแม่ลูกนะครับผม แล้วก็แม่แยกลูกนำนะครับ เดี๋ยวมื้อนี้สิจัดชุดเข้าให้ถืกๆ เลยนะครับผม จัดชุดเข้าให้ถืกๆ เลย สำหรับพ่อแม่พี่น้องท่านใดที่อยากเอาไปเปิดคอกใหม่นะครับ ไปตั้งฝูงใหม่ได้นะครับ เฮามีตัวผู้ให้เอาไว้ถ้าเป็นอนาคตพ่อคุมฝูงได้นะครับ เข้าเรื่องกันเด้อครับผม ที่เห็นคู่แรกนี่เป็นแม่ลูกเมียนะครับผม แม่ลูกเมีย แม่บ่เกินลูกตัวที่สองนะครับ ส่วนสูงแม่ 130 นะครับ นี่ลูกสาวเพิ่นกินหญ้าเก่งๆ นะครับผม งัวบ้านเฮานะครับ เลี้ยงง่ายๆ นะครับ กินง่ายอยู่ง่ายนะครับผม ออกลูกหัวปีท้ายปีได้นะครับ เป็นสัตว์ก็จับผสมได้เลยครับผม ลูกสาวเพิ่นก็สิประมาณ 3 เดือนแล้วนะครับ 2 ถึง 3 เดือนแล้วนะครับผม เขาคู่กับนี่นะครับผม แม่ลูกผู้นะครับผม แม่ลูกผู้ แม่บ่เกินลูกตัวที่สอง ส่วนสูงแม่ 132 133 นะครับ กับลูกชายหล่อๆ นี่ครับ นี่ ปลายหูดำนะครับผม อนาคตเป็นพ่อคุมฝูงที่ดีได้นะครับนี่ บ่ดื้อนะครับ บ่ดื้อ เขามักคนนะครับนี่ ทุกตัวครับผม จับจูงได้นะครับ ลูบได้บายได้ เชื่องนะครับ ทั้งแม่ทั้งลูกนะครับผม ทั้งแม่ทั้งลูกนะครับ นี่ลูกชาย มุมสิแคบเล็กน้อยนะครับ มื้อนี้ถ่ายอยู่ในคอกนะครับผม บ่ได้ออกคอก เดี๋ยวฝนสิตกแล้วนะครับ นี่แม่นะครับ ทรงงาม แม่ขาวใจลูกแดงนะครับ เข้าตำราครับผม เอาไปก็ใส่พ่อแดงๆ อีกนะครับ ไผมักพ่อแดง มักพ่อดำ มักจังใดใส่จังซั่นล่ะครับผม ชุดนี้นะครับผม ชุดนี้เอาไปในราคา 39,500 เท่านั้นนะครับ 39,500 บ่ถืกฮอดตัวละหมื่นนะครับผม คุ้มค่าแน่นอนครับ เลี้ยงไปมีกำไรแน่นอนครับผม ลูกชายลูกสาวใหญ่ขึ้นมาก็มีอนาคตนะครับผม นี่ครับผม 39,500 เฮาก็ส่งฟรีให้ 200 โลคือเก่านะครับ ฟาร์มเฮาเป็นงัวส่งฟรี บ่มีมัดจำเด้อครับผม บ่มีมัดจำจักบาทนะครับ คันว่าแต่มัก ว่าแต่ว่าเอานะครับ เปิดคอกถ่าได้เลยนะครับ เตรียมคอกถ่าได้เลย งัวไปฮอดเข้าคอกเข้าหลักปลอดภัยนะครับผม จั่งเก็บเงินเทื่อเดียวนะครับ พ่อแม่พี่น้องซื้องัวจากฟาร์มเฮาบ่ต้องกังวลนะครับ ว่าสิถืกโกงกินมัดจำนะครับผม เพราะว่าเฮาบ่ได้เก็บจักบาทเลยนะครับ ใจซื้อใจนะครับผม นี่นะครับ แล้วก็มาใส่นะครับ สำหรับท่านใดที่อยากได้แม่แยกลูกไปนำอีกตัวหนึ่งนะครับผม แม่แยกลูก คันเปิดราคาเดียวก็ 14,000 นะครับ 14,000 แต่คันยกไปห้าตัวนี่นะครับ ยกไปห้าตัว เอาไปในราคา 50,000 บาทเท่านั้นนะครับผม 50,000 บาทถ้วนๆ เด้อครับ อันนี้อีกประมาณ 10 มื้อนะครับ รอจับสัตว์ผสมได้เลยนะครับ เป็นสัตว์มาแล้วรอบหนึ่งนะครับ แต่ทางเฮาบ่ทันได้ผสมนะครับ เป็นสัตว์หลังจากแยกลูกนะครับผม หลังจากแยกลูก ฉีดบำรุงถ่ายพยาธิเรียบร้อยนะครับ สนใจก็โทรมาครับผม 0843211599 นะครับผม รายละเอียดแต่ละโตแต่ละโคมแต่ละชุดเฮาแจ้งชัดเจนนะครับ พ่อแม่พี่น้องก็ยึดข้อมูลตามนี้นะครับ ยึดข้อมูลตามนี้ ประกันตำหนิให้พร้อมนะครับ ทุกตัว ขาถกขาถอนนะครับ ส่วงสุดหางดอกนะครับผม ประกันตำหนิให้นะครับ บ่ได้มาขายๆ ถิ่มๆ นะครับผม เฮาก็ให้คำปรึกษาอยู่ตลอดนะครับ สำหรับผู้มือใหม่นะครับผม อันไหนที่เฮาผ่านมา เฮาก็สิบอก ก็สิแจ้ง ก็สิเตือนหมดนะครับ หม่องดีก็บอก หม่องบ่ดีก็บอกนะครับ คันมีตำหนิ มีอิหยังที่มันผิดแปลกไปนะครับ เฮาก็สิแจ้งนะครับ คันบ่ได้แจ้งก็แปลว่าบ่มีนะครับผม ซื้องัวหน้านี้ก็สิได้ราคาถูกแน่นะครับ แจ้งพ่อพี่น้องไว้นะครับ ซื้องัวหน้านี้ก็สิได้ราคาถูกแน่นะครับ เพราะว่ามันเป็นช่วงหน้าฝนนะครับ ช่วงกำลังลงยากแน่ เข้านาปลายแล้วอีกเดือนหนึ่งนี่งัวก็สิขึ้นนะครับ ก็พ่อแม่พี่น้องท่านใดที่เลี้ยงไว้รอเก็งกำไรนะครับ ก็รออีกจักหน่อยนะครับผม รออีกจักหน่อย ปลายปีก็งัวก็สิขึ้นนะครับ เป็นวัฏจักรของมันนะครับผม เป็นวัฏจักรของมัน ย้ำอีกทีนะครับ ชุดนี้นะครับผม แม่ลูกผู้โคมหนึ่ง แม่ลูกเมียโคมหนึ่งเนี่ยครับ เอาไปในราคา 39,500 นะครับ แล้วก็ท่านใดที่สนใจนะครับ เอาไปเปิดคอกใหม่ครับ ยกไปห้าโตนะครับผม แม่แยกลูกอีกตัวหนึ่งนะครับ เอาไปในราคา 50,000 ถ้วนๆ นะครับผม 50,000 ถ้วนๆ พร้อมส่งฟรีให้ 200 โลนะครับ ไกลกว่านั้นเฮาก็ส่งนะครับผม โทรมาต่อรองราคากันได้นะครับ ต่อรองหมายถึงว่า เว้าค่าเรื่องค่าน้ำมันเสริมกันแน่นะครับ คันระยะ 200 300 โล ก็อาจจะพอหยวนๆ กันได้นะครับผม อาจจะพอหยวนๆ กันได้ แต่คัน 300 โลขึ้นแล้วก็เห็นอกเห็นใจกันนะครับ เฮา ฮาบ่ได้ขายงัวเปิดราคาสูงอีหยังนะครับ บ่ได้เปิดเทิงฟ้า บ่ได้เปิดกำไรเป็นหมื่นดอกครับ หาเงินหลักร้อยหลักพันนะครับผม เน้นไปไวมาไวนะครับ พ่อแม่พี่น้องมักนำกันกะแบ่งนะครับ ไกลปานใดเฮากะส่ง สำหรับมื้อนี้กะมาเปิดให้พ่อแม่พี่น้องได้พิจารณากันนะครับ สิ่งสำคัญนะครับผม คันมักแล้วกะปรึกษากันดีนะครับ คนสิซื้อ ผู้สิซื้อ ผู้สิเลี้ยงนะครับ ให้มักนำกันแล้วจั่งโทรมาต่อนะครับ เพราะว่างัวเป็นงัวส่งฟรีบ่มีมัดจำนะครับผม เฮากะบ่อยากให้มีปัญหานะครับ งัวขึ้นรถไปแล้ว ว่าผู้นั้นบ่มักนำ ผู้นี้บ่มักนำ มันเกิดความเสียหายขึ้นนะครับ ก็ให้เห็นอกเห็นใจกันนำนะครับผม สุดท้ายนี่ก็ฝากนะครับ เข้ามาเว้ามาจากันได้นะครับผม อยู่ใต้คอมเมนต์นะครับ หรือโทรเว้ากันก็ได้นะครับ ฝากกดไลค์ ฝากติดตามนำด้วยนะครับผม ช่องน้อยๆนะครับ กำลังพัฒนาขึ้นไปนะครับ ต่อไปก็สิได้หามาเทื่อหลายๆ มาเปิดพ่อแม่พี่น้องได้เลือกหลายๆโคมนะครับผม สำหรับมื้อนี้ก็มาฝากพ่อแม่พี่น้องไว้ส่ำนี้นะครับผม กราบสวัสดีครับ